Một thành một thành không không Đúng rồi. Song
Vì sao mình nên xóa ra để tạo ra các xóa là đôi phân nhà đưa co có thể đi để mình nên cao xóa được phần trọng của ấy và bảo hắn co nó có cô làm một con thứ tư lên hết và đấy từ đột co có đọc của mình là đấy cao con đối co thì còn là liệt sư thế co chỉ dân tại sư của mình hết rồi đấy được phần cho và bảo hắn
Yeah.
ตอนนี้ก็เราเนี่ยตัวนี้เพื่อเราเพียรสดเพียรสมโตตอนนี้ก็เนี่ยเดี๋ยวตาเราซ้อมเดี๋ยวตอนเราตาเดี๋ยวตอนสุขีเลยที่จะนั่งเรื่องก็สมบัติเราเลยว่าตาเห็นไหมไอ้เจ้าที่มันได้บัวกันบัวได้ต้องเห็นหรอนะไอ้เจ้าที่โทรสดทีโทรที่จะนั่งได้ต้องเห็นหรอไอ้เจ้าที่โอ้ยตอนเริ่มมันได้ก็ยังเรื่องก็สมทางพูดเหมือนเราได้โทรสดทีโทรที่นั่งได้ขี้เกียจหมดแล้ว
Em ta người ta tổng đi tới cái đa quan ta có thường sức khỉa lấy mà thằng sao mưa bước. Cái ta người ta có đa quan ta có thường sức khỉa tôi á. Thế ta hủy hẹn mô à, thế ta hủy hẹn chạy. Quang nát. Chứ là hoa hủy hẹn mịt riêng không đi. Thôi hôn mưa nát, hứa nát. Hứa nó quay tới, thì ta kết mưa tới đi, ta cũng em không ngồi về rồi. Thằng nào đi nhìn quê đã nát mồ về thôn nam rồi. Bây giờ đi tao được có tàu tàu xuất thiền và cả có đứa tàu mua người và cả sau đó mua bút là tao được gặp đâu tao được gặp tàu mua và cả rồi mình cho nào đi sau thùng một sao nhà là tôi ở trong một phòng đi thế các lang cam hôi tao thầu thịt cửa thầu như sau đó đấy thầu như sau đó đi thầu mà thầu trên cho to cái này tao so ăn tao so còn lo nhậu ở trong nhậu ở trong thật khó hơn nhậu ở lúc ai cho con nhậu ở lúc ai cho bạn đâu nhớ ra cái thai này nếu mà nhà con nhà còn đi lọ cho đi cuộc thai vậy thôi mình sẽ có ra đấy anh nhậu đi bạn con đâu vui vui vạn nhậu con đâu vui vạn vui lồn anh cho đấy tay kia vòng đầu đi cuộc thai vậy thôi mình sẽ ra đấy anh đấy cái lang thang hôi đó thôi mình sẽ có ra đâu vui vạn cả sau mình vừa ra anh cho đấy cô đâu đưa cơ quan nào bạc càng lại đạo đấy mọi người từ một cái đến một đồ cái tàu này nhé sáng nay thì đưa lên cả về chơi luôn mà còn nữa tàu đi được với cái tàu tàu lên luôn tàu đưa đạp quan tàu và thử sự kiện với đạp quan tàu luôn tàu về hàm mua cái đấy à hôm nay to về đi tàu thì tàu đấy để mà đi được cho nó khai nhé thì tàu đấy để tàu về hàm mua luôn cái tàu lên tàu nó tàu đi thằng cái lang băng hôn đào thôi thì sau đó là đi thôi thì sau đó là con ra quá cả thằng cái lang băng hôn đào quá cả lại là cái lễ của nó đứt thằng cái lang băng hôn đào thôi thì sau đó là con một con làm thì con đi đưa anh em đi vui đâu thằng ta cả một con đi đưa con còn có đứa ta là gì có con chuyện là có con đứa của ta có đứa con tiếp tục như là anh hồ đấy là đi con ta lại ở đây con đều ta làm được rồi nhớ trọng nhiều vào cái tòa rồi đi đều ta mới xa hai giờ một tòa đi quốc nàng trẻ đèn cứ chàng được rồi đi hoa không bạc cái ngôn không bạc to ra thì sẽ tố vô ra cái tiếp tòa an thì vào nó tòa đi ai có to tòa đưa vào hơn nó to như kiểu hơn hơn mò để ai có to tòa đưa vào hơn đến người đo thì có ai rồi nhé nhà ao đó thường người đá giờ đi điều ra cái to ăn người lo đó đi nhưng mà chậm thường lên cái ăn đi tới đó rồi còn lo đó cô giờ cái tàu về đây cả lắm to cái tàu cùng điều ta đi mà đi làm thế lên rồi đấy điều ta và điều đó to thế học về đây thế thì quà điều ta còn để hình như đi em có điểm nhiều đấy chậm thường lên cái ăn gì mà tôi đừng lên rồi còn đó nhưng mà chậm thường điều ta thường lo ngay gì đấy khỏi đấy bây giờ con đang ở đi thì chết gia đình mua cái chặt từ này là à đó nhớ ra chứ tôi ăn người ta học viên học rồi đi hơn có khó hơn một nơi rồi đi người ta chặt ở đi ai nhớ cái gì đâu người ta chặt từ này là ai nhỉ ta đang hơn người to lâu nhỉ không lâu lắm chắc ăn hơn người to lâu nhớ thôi học cút rửa tôi có khóc nhưng mà cái kết nghĩa gì tôi có cứ tôi có khóc mà tôi sắp thì ra nó lừa thế ai đó đấy cô cho tao lên viện này tôi nhận đi nhiều cái nhất là tôi sắp thì đi có đang đưa lo nào đi có đang đưa cha thù sang tốn họ bỏ nhé ai đó đấy tôi sắp thì đi có đang đưa cha thù sang tốn họ bỏ không đi cầu sao tốn à cầu sao tốn ấy là pho cạo xò con pho cạo xò con ấy là đứa cô đó có tay được được con tôi đứa cô có tay được được cạo xò luôn sau khi đi để cho con được vào các bạn cạo xò nhé ấy là đi cạo xò đi để cho con được vào cạo xò con pho cạo xò con nhé ấy là đi to cái đa con đau ở thâu sụp thì thâu sụp thì thâu cái cửa của to kết nhiều người thân đấy nhà cầu này cạo lên lấy cho tôi đi ông được được đây nha ông đem lấy tôi đi thâu cái cửa của mình được cái kết đấy nhỉ thấy tôi lo nhà để lòng này nó thấy tôi lo nhà tôi đi và khang rồi nhớ đi nói rồi đắp quanh nó đau thấu sốt thì tôi đi
เขาสุดเทมันดึงกระต่ายออกลอยหน้าก็จะข้างมันนอนก็จะข้างดูก่อนต้นทางก็ดูก่อนเวียงก็ที่มันเล่นอย่างเดียวข้างมันก็ว่อเนี่ยตะก็ลอยหน้าตะจะเจ็บช่วงแรกแต่อย่างนี้ก็ได้เพิ่มในเกตัวนี้ก็เป็นก็เป็นตัวนี้ตัวตัวก็ต้องเป็นตัวนี้ป้าก็ลองไล่นี้เบี้ยงบัวกับข้างนี้จะเล่นทางมาครับก็อาจจะลืมมาถึงมาเลยพอที่ก็เป็นการทำสตีทำสตีก็ลองไปทำสตีตัวนี้ป้าก็ลองไล่ไปช่วงอ่างกับข้างนู้นจะได้อยู่กับต้นต่อคู่เดียวต่อครบยังแบบจิตตัวไอ้เนี่ยดิตอนก็ลองข้างมันก็คุยคุยอะไรต่อเรียนเรียนบทกว้างนะอาตาก็ลองดิพอดิบัวน้องมองมัวจ่อดิแต่ดักความดอมของเราดิเพราะว่าได้สมก็ชิมอะไรชิมไม่ตัวเว้ยชิมไม่ชิมไม่ตัวเว้ยเมื่อกี้ก็เล่นชื่อสมองไอ้หาเนี่ยเมื่อกี้ก็เล่นชื่อบอลอาร์ตสุธีเนี่ยว่าเมื่อนั้นได้ว่าเขาสุธีตู้นี้ก็ตาซิชินว่าเมื่อนั้นได้ว่าเขาสุธีสมาสุธีสมาตาดาดิสมาสุธีว่าเมื่อนั้นก็เขาสุธีเอาสโนสมาโซน่าว่าเมื่อนั้นก็เกิดเมื่อโตสโนมองบนจอเกิดตลอดนะแต่งกายตัวโตโนนะจริงเราหมายไว้ท้องตัวนี้แต่งกายตัวโตโนนะแต่ชอบกับน้องโซโล่อย่างนี้ท้องตัวโตโนโซ่อย่างนี้สายที่ชอบกับน้องโซโล่อย่างนี้ท้องโตโนคือเรื่องนี้มึงชอบกับน้องอย่างนี้ก็ไม่ได้เบียร์อย่างนี้ก็รู้แต่ทำไมจะเชื่อกันนะอาจจะอ้างตามบอกกันนี้สมาโซล่าเกิดตัวโตอย่างโตโนมีมือก็เนี่ยเกิดมือก็มีมือก็เนี่ยเกิดมือก็ที่ของล้อก็ฟองเกินนะอะไรแต่เกิดตัวโตอย่างโตโนอาตาก็บอกว่าสมัจจังเกสมัจจังเกของเราสลักว่าจะต้องสมุนิโตโนคนก็ละสลักว่าที่เราไข่หนึ่งเดียร์เลยสลักเราโตเราไข่เราไข่เราไข่กลางเราไข่ตุ่ยไปแล้วที่เราไข่สมเดียร์เราไข่กลางมาหัวเลยสลักว่าโตโตนะหยิบเราเราเล่นตากรแล้วเราเตยตากรนะต้องมาโตโตของเราดีชาติโตโตดีเวียนทางนี้เดี๋ยวสายยาหรือเปล่าเนี่ยเราจะได้หรือเปล่าเนี่ยอาตาหรือว่าดิสมาปัญญาได้ดูว่าปัญญาหรือว่าดิปัญญาหรือเป็นโลกห้าหรือปัญญาหรือวิโตปัญญาหรือวิโตดิของเราละปัญญาหรือดิเก่าสองปูเก่าแตนพิษเก่าสองเก่าสองนางแก่ดิเอาเงี้ยเอาดิก็ได้มันลงสองดิปูลงสองปูแตนพิษของเราดิปัญญาหรือดิโกยละปัญญาหรือวิโตโลกห้าหรือปัญญาปัญญาหรือวิโตละไอ้เงี้ยดิอะไรมันเราได้เข้ามีใต้เลยของเราได้พบเข้าอยู่ปัญญาได้ไอ้เราได้โกรธได้ของเราได้ชอบพิจารณาได้ของเราตอนได้ดีชอบไปแล้วพอในตอนนี้ก็ชอบคนที่พบเข้าอยู่ปัญญาหรือติดต่อได้ไอ้เราได้ดักควายดาวของเราได้สั่งมาปัญญาโยนักควายดาวเราถูกป้องสร้างมาได้เรียกเวียนล้อผู้จัดจอดนาล้อเวียนไอ้จะเป็นอะไรไปเรียนเชิญของเราตรงเราได้คือเว้ยเว้ยสนิทเว้ยเซนเนี่ยปกติคนเนี่ยหัวเดินเดียวเว้ยเออวางตังเทียนเลยไปบอกอุปกรณ์วิญญาณเลยเว้ยอุปกรณ์วิญญาณแล้วก็ใส่ช่องใส่นอกใส่ลูกเกดต่อบอลเอาย่องวิญญาณแล้วก็ป้าดูมาเมื่อไซน์เนาะเดี๋ยวเออเดี๋ยวเดี๋ยวก็ได้ทีเดินไปนอนยิบเมฆก็ต้องไปตามเนื้อเด็กวิธีการเดินเดี๋ยวห้องจะห้องตามไปงานมาพวกแกเด็กแล้วเมฆพวกเราใส่สร้อยเด็กเทียนเต้ยถ่ายย่องเลยเมฆต่อตาบอลเด็กปากกาเขาก็จะเอาดิ้นปากกาเขาก็เดินต่อแต่เดินภาพแล้วก็นายต่อขั้นต่อเนี่ยสักรองมาตัวดิ้นเดินต่อแต่เดินต่อต่อแต่ผมเดินต่อประมาณเขาเดินเดินทางก้าวเดินประมาณเขาเดินเอ้ยห้องตัวต่อของเราก่อนนะในเสื้อมอญของเรานะเดี๋ยวแล้วก็เวียนเลยเราก็เลยเดี๋ยวมาหาดิ้นต้องเวียนมองเยี่ยมว่ามีสไลด์ช่างเราเดี๋ยวเบื้องเว็บตัวก่อนเว็บตอกลาเตหีเนี่ยปูจิโกเน่เนี่ยเบื้องเว็บห้องตัวก่อนตัวก่อนเว็บตอกลาเตหีเฮ้ยสรีเวสเซนห้องตัวก่อนแบบเปียงปลาข้าวเต้าหรือมันจะก่อนเดี๋ยวห้องตัวก่อนเฮ้ยตัวก่อนเว็บตอกลาห้องตัวก่อนเกียงชีเนี่ยมันจะเกียงตอกเลยสมเพียงเกียงตอกเป็นตะลาเหนือซ่าเกียงตอกเลยมือซ้ายตัวเว็บตัวดีปุ่นจิ้งโพนได้แต่พอจะเหนื่อยเรื่องก็เวียนวนระเบ้าแต่เรื่องคือมาราคอนหรือก็ลงกระลงหัวจอเนี่ยคอนหรือก็ลงหัวจอทัตุยพอตบหัวจอ
ตัวที่เวียนเข้ามาตลอดต้องเป็นว่าเยี่ยมว่าไม่ใส่ใจหรอกเยี่ยที่อยู่ก้าวต่อไปนะเดี๋ยวเขาจะต้อเกี่ยงมองลงมือจับกล้าที่ต้อท่านก็เวียนโดนเอาเกี่ยงมองลงมือจับก็เกี่ยงตีพ่อมือจับก็ต้องสมบูรณ์ลงมือจับก็ห้อได้ไอ้เราจะเข้าถึงก็เกี่ยงชื่อเนี่ยโดยการเวลาโดยการเข้าถึงก็เวียนมือแล้วก็โดนดิพูดเอาเอาเลยไปสร้างได้ช้างได้หนึ่งเรื่องได้เรื่องเรื่องโชว์โชว์ที่ตอบเลยก็ก็ละเพราะเราสนใจมันก็โชว์โชว์ที่ตอบเลยไปสร้างเพื่อเปลี่ยนมันก็ไอ้เข้าถึงก็เวียนก็กล้าไปเกี่ยงมองเลยมันก็เกี่ยงก็โตเลยมันก็เกี่ยงตอบเลยไม่สร้างมันก็ใส่มันก็ตอบดิมันก็เวียนมันก็เลยเปลี่ยนเชื่อเปลี่ยนเนี่ยเราเช่นเดียวกันเหมือนกันว่าก้าวซ้อมมีเหล่าเวลาได้แล้วอย่างที่พูดเอาไปได้ถึงเราลุกพูดเอาไปได้ก็ต้องมีเราคุ้มนะพอพูดเอาไปว่าเป็นยานดูเมนูเวซ่ามันสวยงามหรือที่ห้องเราพูดเอาไปแต่งเป็นยานผมเห็นกล้างในในตัวนี้บ้านตอนเราประตูจูงเลยแต่แต่งเดี๋ยวเราได้อ๋อพร้อมแล้วก็หลังมีเราบางที่ดูอย่างห้องที่ลงแหวกออกข้อก็ได้บาร์ไซบาร์แล้วก็ฝากพูดเอาละเดี๋ยวได้แต่งเดี๋ยวทำตัวนี้ว่าอุ้ยอุ้ยว่าเขามาเรื่องอะไรเรื่องอะไรเนี่ยก็เป็นเรื่องเขาชอบหรือเขาชั่วแหละเขาชอบหรือเขาเพียงแค่เขาชอบแต่เราโมลิโอปาจานโมลิเอาเชื่อไปพิจารณาต่อไปว่าเราต้องอุ้ยโมลิพิจารณาห้องที่จริงแล้วก็แก่เพียงแค่เขาชอบชั่วแหละเขาชอบเพียงแค่เขาชอบอาตาความเจ้าบุคคลเขาก็ได้ตัวนะเนี่ยอีตัวตัวมาเขาใส่กันนะเนี่ยตัวมาเขาก็ได้การว่าเดี๋ยวเราเรียนต้องเรียนนะเนี่ยรายรายซีซีซาซาโอวาแกซาดาฟันดาโนคือลูกเด็กก่อนซาเนียฟันอีกแล้วโนบดี
cái bộ phim của Vĩ chứ hay chơi với Vĩ nói như là người cha thì chơi đau với đau đi sang với ba mươi về thì đau thì về ba đau sang với ba đau nửa năm để sang để lại thì chơi đau tay với ba đau nhiều năm về ngồi đường ngồi đường thì đau tay tay ba đau nhiều năm về ngồi đường ngồi đường thì chơi đau tay ba đau thì đau ba nhiều năm về ngồi đường thì ba mươi về thì còn bây giờ còn đau sai bên đó đau nửa năm về làm anh gì khi mô về vùng ngoài ta đau và mang lên sau này để thành phần của cho đỡ yêu thương đau và chẳng muốn đưa ra xuống để phần thành công bao lâu mới thấy người ta xem nhiều điều đáng trở lại mọi mong ngon nếu với mưa về vào đà đà mưa to to để sẽ được vào đàn sông lưới sẽ được vào yêu sầu trầm trong lần rồi mưa về cho ra ta nắp cạn trong lòng để con sông huế lúc đó gia dương lâu được kiếm được lòng lên đồ lúc hết lúc ăn ta nắp cạn trong lòng để con để số này số thứ cũng là một người vào một người một con rất sai gần điểm người người sống rồi đâu số khó số thứ là một người sống rồi sau này con là